กราบสวัสดีครับพ่อแม่พี่น้องชาวเฟซชาวไลน์ และก็มิตรหมอแกน แฟนๆ หมอกลอง พี่น้องหมอลำเนาะ มื้อนี้สินชัยน้อย พรหมลา ได้มีโอกาส บุญหลายสายยาว ได้มาเบิ่งห้องอัดของอาจารย์โน ชินราชครับ ห้องอัดอยู่ตำบลชัยบุรีเด้อ แม่น้ำสองสี มีปลาแซ่บหลาย แต่ตอนนี้บ่ส่งดอก เพราะว่ามันมีหลายอันที่ไหลมาตามน้ำ พี่น้องครับ พี่น้องอาจสิเห็นบรรยากาศที่ดีๆ ตั๊ว บรรยากาศของเพิ่นดีๆ มันมีหลายหม่องหลายแนวครับ แต่ว่าให้พี่น้องเบิ่งห้องอัดครับ ห้องอัดนี่เพอร์เฟกต์ที่สุด ห้องอัดไมค์ใหญ่กระทัดรัด มกฮวกครับ มกฮวกแขนจอกก่อ มีแต่แนวดีๆ ครับพี่น้อง ย่างเบิ่ง อันนี้คือห้องอัดของอาจารย์โน ชินราชครับ ปาดูซอนมี หนึ่งในห้องอัดที่มีคุณภาพครับพี่น้อง พี่น้องสิได้เห็นการทำงานของอาจารย์โน คนดังครับพี่น้อง อาจารย์โน อาจารย์โนคนดังเด้ แต่ว่าเพิ่นบ่อยากโชว์ตัว มีค่าตัวครับ ถ้าสิไปรับเชิญอาจารย์โน ดีดพิณครับ ดีดพิณ ดีดกีตาร์ เป็นเบิดคู่อย่าง เฮ็ดเป็นเบิดคู่อย่าง เฮ็ดเป็นฮอดคน สาม ครับพี่น้อง อันนี้เฮาก็ต้องพยายามหากะมาเด้นี่ บ่จับออก เพราะว่ามันมีอันนี้ คือจั่งได้ลูกอ่อนนี่แหละ อันนี้ครับ ครับ เชิญครับ เชิญทางในครับ นี่ อาจารย์โน สวัสดีครับ ชินราชครับ สวัสดีครับ ครับ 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 ผู้นี้แหละครับ พูดน้อยต่อยหนักครับพี่น้อง พูดน้อยต่อยหนักนี่คืออาจารย์โน เยี่ยมห้องอัด โอ้ มาเยี่ยมห้องอัดครับ มื้อนี้สิมาใส่เพลงให้พระอาจารย์วิชาญวัดป่าไผ่ครับพี่น้อง รอติดตามเด้อ นี่แหละเป็นห้องอัดของปาดูซอนมี เออ ปาดูซอนมีถูกต้อง นี่ครับ พี่น้องที่อยากเป็นนักร้อง ที่อยากเป็นศิลปินครับ มาเด้อ อยู่ใกล้ๆ เฮาครับพี่น้อง คลิปนี้ลงไปก็คงสิเห็นไกล เพราะว่าหม่องนี้เป็นห้องอัดของมืออาชีพครับ มืออาชีพที่มีความโด่งดัง โด่งดังหยังว่าติ โด่งดังในการด้านผลงานที่เคย ทุกๆ เพลง 70 เปอร์เซ็นต์ของเพลงในประเทศไทยครับ อาจารย์โน ชินราชเป็นผู้เล่นคอร์ดกีตาร์ สโลว์กีตาร์ พิณ เหลือแต่สิเป่าแซกเดี๋ยวนี้หั่น แซกนี่บ่เป็น แซกนี่ ครับ อันอื่นเป็นเบิด เป็นฮอดซอ ฮอดคุยครับพี่น้อง เป็นเบิดคู่อย่าง นี่คือเป็นบุคคลที่มีความสำคัญในวงการบันเทิงครับ ขอบพระคุณหลายๆ เด้อ ถ้าผู้ใดรับชม นี่ครับ ปาดูซอนมีของอาจารย์ เพราะว่าปาดูนี่เป็นหยังว่าติ เพราะว่าหม่องนี้เพิ่นขายปลาดูครับ เพิ่นขายส้มปลาดู อยู่ชัยบุรี บ้านตาลชัยบุรี ปากน้ำชัยบุรีครับพี่น้อง อยู่จังหวัดนครพนมเด้อ อยู่ใกล้ๆ สินชัยน้อย จากนี้ไป 15-16 กิโลครับ บ้านผม แต่ว่าบ่ได้เข้ามาบ่อย เพราะว่าบ่มีผลงาน จั่งใดก็ฝากเด้อ พี่น้องทุกๆ ท่าน นักร้องที่อยู่ใกล้ๆ แถวนี้ แถวๆ นครพนม อำเภอใกล้ๆ เฮา สกลนคร นครพนม หนองคาย เดี๋ยวนี้ก็ทยอยกันมาหลายแหละครับ มาหาอาจารย์ เพราะว่าเฮ็ดอยู่นี่ อัดอยู่นี่ ส่งมิกซ์กรุงเทพฯ มาสเตอร์ริ่งกรุงเทพฯ สุดยอด อาจารย์ตึงครับ บางบัวทอง จั่งใดก็ฝากเด้อ อันทุกๆ ท่านที่อยากเป็นหมอลำ อยากเป็นนักร้องศิลปินครับ ขอบคุณหลายๆ ครับ คลิปหน้าพ้อกันใหม่ครับ